지난해 12개 보험사의 자동차 보험 영업 손익이 3,981억 원 흑자를 기록했습니다. 자동차 보험 영업 실적이 흑자 전환한 건 2017년 이후 4년 만입니다. 금융감독원에 따르면 지난해 자동차 보험의 보험료 수입 기준 시장 규모는 20조 2,774억 원으로 전년 대비 3.7% 성장했습니다. 개별 보험사별로 보면 DB손해보험이 2,143억 원 흑자를 기록하며 영업이익 1위를 차지했고, 삼성화재가 1,446억 원, 현대해상이 993억 원으로 뒤를 이었습니다. 고객이 낸 보험료 중 보험사가 지급한 보험금 등의 비율을 의미하는 손해율은 81.5%로 2017년 이후 가장 낮았습니다.